హాయ్ ఎవ్రీవన్, అందరికీ నమస్కారం. మీ అందరూ ఎలా ఉన్నారు? బాగున్నారా? నా పేరు నిరాఖీ పాత్ర. మేము తెలుగు వాళ్ళమే, కానీ ఒడిశాలో పెరిగాను. బికాజ్ మై నానమ్మ షీఈస్ ఫ్రమ్ శ్రీకాకుళం. దాట్స్ వై తెలుగు అండ్ ఒడియా మిక్స్ బ్రీడ్. బ్యూటీ నా మొదటి తెలుగు సినిమా. ఇట్ ఈస్ అ న్యూ ఎక్స్పీరియన్స్ ఫర్ మీ. తెలుగు లాంగ్వేజ్, కల్చర్ అని నాకు కొత్తగా కాదు. అండ్ దిస్ టీమ్, బ్యూటీ టీమ్, మేడ్ మీ ఫీల్ లైక్ ఫ్యామిలీ హియర్. I learned a lot from this film. Thank you so much, beauty team. And ఈ సినిమాలో నేను చేసిన క్యారెక్టర్ పేరు అలేఖ్య. నా పాత్రలో చాలా ఎమోషన్ ఉన్నాయి, లైక్ లవ్, పెయిన్, ఎంటర్టైన్మెంట్, ఇంకా చాలా. అండ్ వీటిని అర్థం చేసుకుంటూ న్యూ లాంగ్వేజ్లో పర్ఫామ్ చేయడం నాకు పెద్ద ఛాలెంజ్ అయింది. బట్ మా డైరెక్టర్ గారు నాకు ప్రతిదీ పేషెన్స్తో ఎక్స్ప్లెయిన్ చేసి ప్రతి సీన్లో క్యారెక్టర్లోకి బెల్లగా గైడ్ చేశారు. థ్యాంక్ యూ సో మచ్ సార్. ये सब आपके बिना नहीं हो पाता. थैंक यू so much for this wonderful opportunity and thank you for Alek.